డాక్టర్ గారు, నా పేరు కావ్య. నా వయసు 23 సంవత్సరాలు. వర్షాకాలం, చలికాలం తుమ్ములు, ముక్కు నుంచి నీరు కారటం, ముక్కు దిబ్బడ పట్టడం జరుగుతుంది. దీని నుంచి ఉపశమనం పొందేదెలానో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. కావ్య గారు, మీరు చెప్పిన దాన్ని బట్టి మీరు ఎలర్జీ ప్రాబ్లం తోటి, సైనసైటిస్ ప్రాబ్లం తోటి, డీవియేటెడ్ నేసల్ సెప్టమ్ ప్రాబ్లం తోటి ఇబ్బంది పడుతున్నారేమో అనిపిస్తుందండి. యూజువల్గా ముక్కులమ్మటి కారటము, తుమ్ములు రావటము, ముక్కు మూసుకుపోవటం, ముఖం నొప్పి, తలనొప్పి రావటం, అది వర్షాకాలంలో, శీతాకాలంలో సాధారణంగా ఈ ఎలర్జీ ప్రాబ్లం ఉన్న వాళ్ళకి, ముక్కు దూలం వంకర ఉన్న వాళ్ళకి, సైనసైటిస్ ప్రాబ్లం ఉన్న వాళ్ళకి జరుగుతుంటుంది అన్నమాట. మీరు ఫస్ట్ ఏం చేయాలంటే ENT డాక్టర్ గారిని సంప్రదించి ముక్కుని ఎండోస్కోపీ విధానం ద్వారా, CT స్కాన్ ద్వారా పూర్తిగా పరీక్ష చేయించుకోవటం మంచిదన్నమాట. ఎండోస్కోపీలో మనకు ముక్కులో బోను వంకర ఉందా, కండ పెరిగిందా తెలుస్తుంది అన్నమాట. CT స్కాన్లో సైనసైటిస్ ఎంత ఉంది, ఏ సైనస్ ఇన్వాల్వ్ అయినాయి, ఎంత మోతాదులో ఇన్వాల్వ్ అయినాయి తెలుస్తుంది అన్నమాట. ఒకవేళ తుమ్ములు కూడా ఎక్కువగా ఉన్నట్లయితే మటుకి ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్ చేయించుకోవటం మంచిది. ఎందుకంటే ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్లో మనకి దేనికి ఎంత ఎలర్జీ ఉంది, దేని మీద మనం యాక్షన్ తీసుకోవాలనేది చాలా క్లియర్గా ఐడెంటిఫై అవుతుంది అన్నమాట. సో ఈ 3 టెస్టులు చేసిన తర్వాత ఎండోస్కోపీ, CT స్కాను, ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్టు, దాన్ని బట్టి ఫైనల్ ప్లాన్ ఆధారపడి ఉంటుందండి. యూజువల్గా ఎండోస్కోపీలో ముక్కులో పాలిప్స్ ఉన్నా, CT స్కాన్లో సైనసైటిస్ ప్రాబ్లం ఉన్నా మీరు ఆపరేషన్ చేయించుకోవాల్సి వస్తుంది. అది సింపుల్ ఆపరేషన్. ఎండోస్కోపిక్ సైనస్ సర్జరీ విధానం ద్వారా సైనస్ని క్లియర్ చేస్తాం, పాలిప్స్ తీసేస్తాము. అలానే ముక్కులో బోను వంకర ఉన్నా కూడా ఆ బోను వంకరని స్ట్రైట్ చేయటం మంచిదండి. సపోజ్ CT స్కాన్లో ఈ ప్రాబ్లమ్స్ ఉన్నవి, ఇవన్నీ క్లియర్ చేసుకున్న తర్వాత ఎలర్జిక్ స్కిన్ టెస్ట్లో ఏదన్నా ప్రాబ్లం ఉన్నట్టయితే దానికి ఇమ్యూనోథెరపీ ఇచ్చుకోవాలన్నమాట. ఒకవేళ CT స్కాన్లో కానీ, ఎండోస్కోపీ కానీ ఎలాంటి ప్రాబ్లం లేదు, ఎలర్జిక్ స్కిన్ టెస్ట్లో ప్రాబ్లం ఉందంటే ఓన్లీ ఇమ్యూనోథెరపీ ఇచ్చుకుంటే సరిపోయింది అనమాట. సో ఈ విధంగా మనం ట్రీట్మెంట్ తీసుకున్నట్లయితే మీకు మీ వ్యాధి పూర్తిగా నయం అవుతుంది. దీంతోపాటు మీరు తీసుకోవాల్సిన అదర్ ప్రికాషన్స్ ఏంటంటే వీలైనంత వరకు ఎలర్జెన్స్కి, దుమ్ము ధూళికి ఎక్స్పోజ్ కావద్దు. అలానే చల్లటి వాతావరణానికి ఎక్కువ వెళ్ళొద్దు. కొంచెం పొద్దున, సాయంత్రం కొంచెం ఎండలో మోడరేట్ ఎక్సర్సైజులు చేయండి, ఆవిరి పట్టుకోండి, వేడి నీళ్ళ స్నానం చేయండి. ఇంట్లో కూడా డస్ట్ పార్టికల్స్ లేకుండా చూసుకోండి. ఇంట్లో కానీ, వర్క్ పరిసరాల్లో కానీ డస్ట్, హోమ్ డస్ట్, హౌస్ డస్ట్ లేకుండా చూసుకోండి. సో యూజువల్గా మనం ఈ ప్రికాషన్స్ అన్ని తీసుకున్నట్లయితే మీకు మీ వ్యాధిని క్యూర్ చేసిన తర్వాత మళ్ళీ రాకుండా ఉంటుంది.